story of Prahlada and his faith in Lord Narasimha. A story where faith wins over strength and good always wins over evil. Let's watch Mahavatar Narasimha together. ఓం బ్రహ్మదేవాయ నమః. కళ్ళు తెరువు కశ్యపపుత్ర, హిరణ్యకశ్యప, నేను నీ తపస్సుకి ప్రసన్నుడనయ్యాను. ఏ వరం కావాలో కోరుకో. అన్నీ కావాలి. ఓ బ్రహ్మదేవా, నాకు వరం ఇవ్వండి. ఈ సృష్టిలో మీద సృష్టించబడిన ఏ జీవి వల్ల నాకు మరణం సంభవించకూడదు. నా మరణం పగలు గాని రాత్రి గాని, గృహం లోపల గాని వెలుపల గాని, శస్త్రాల వల్ల గాని, సజీవుల చేత గాని నిర్జీవుల చేత గాని నా మరణం సంభవించకూడదు. సమస్త లోకాలకు సామ్రాట్ నవ్వాలి, అఖండ శక్తివంతున్నవ్వాలి. నాకు వరం ఇవ్వండి బ్రహ్మదేవా, వరం ఇవ్వండి. ఈ సమస్త లోకాలకు నేనే భగవంతుణ్ణి. ఇకపై ఆ పిరికి పంద విష్ణునామం ఈ లోకంలో వినిపించకూడదు. అతన్ని నమ్మిన భక్తులని చంపేయండి. ఇకపై మీరందరూ నేను చెప్పిన విధంగానే పనులు చేయాలి. అన్ని దేవాలయాల్లో నా విగ్రహాలే ఉండాలి. హిరణ్యకశిపుడే భగవంతుడని కీర్తించాలి. చక్రం మాయ ఎలాంటిదంటే, అంధకార శక్తితో అల్లాడుతున్న సామ్రాజ్యంలో ఒక పవిత్ర జ్యోతి వెలుగులు నింపేందుకు సిద్ధమవుతోంది. ఆ జ్యోతి పేరు ప్రహ్లాద. హే ప్రభు, చూడండి మీకోసం నేను ఏం తెచ్చాను. నారాయణ మంత్రం శ్రీమన్నారాయణ భజన భవబంధాలు పారద్రోలి పరగుణ సంగీతాపనం. నారాయణ మంత్రం శ్రీమన్నారాయణ భజన. తండ్రి గారికి తెలిసిందంటే అనర్థం సంభవిస్తుంది. మీరు అసురు జాతికి కాబోయే మహారాజు. మీరు విష్ణువుని పూజించడం సవ్యం కాదు. నేను అసురుణ్ణి, కానీ భక్తికి జాతితో సంబంధం ఏముంది? భక్తి అనేది మనసుకి సంబంధించింది. పదండి, మీ తండ్రి గారు వెంటనే తీసుకొని రమ్మన్నారు. రా కుమారా రా. రాబోయే కాలంలో ఆ సింహాసనం అధిష్ఠించాలి. అసురుల జాతి భవిష్యత్తు నీ చేతుల్లో ఉంది. రాజు కర్తవ్యం ఎలా ఉండాలో నేను నోటంటే చెప్తే వినాలని చెప్పురా కుమారా, చెప్పు. తండ్రి గారు, రాజు కర్తవ్యం ఏంటంటే అతను భగవంతుడి పట్ల తమ ప్రజల్లో భక్తిని నింపాలి. ఆ భగవంతుడే శ్రీ మహావిష్ణువు. ఆయనే ఈ సృష్టికి తండ్రి. ప్రహ్లాద, ఆపుని విష్ణు సూక్తి. ఇకపై నీ నోటి నుంచి ఆ విష్ణునామం పలకకూడదు. నీ తండ్రి అయిన నేనే ఈ సృష్టికి భగవంతుని. మర్చిపోయావా? ఆ విష్ణువే మన శత్రువు. క్షమించండి తండ్రి, నేను భగవాన్ విష్ణుని ఎప్పటికీ నా శత్రువుల స్వీకరించలేను. దయచేసి మీరు భగవాన్ విష్ణువు పట్ల ఉన్న శత్రుత్వాన్ని వదులుకోండి. మీరైన శరణం వేడుకోండి. విష్ణును నేను శరణ వేడుకోవాలా? మీ చిన్నాన్న మనం గురించి నీలో ఎలాంటి వేదన లేదా?
చిన్నాన్నగారిని సంహరించి వరదస్వామి ఎలాంటి తప్పు చేయలేదు. చిన్నాన్నగారే క్షమించురా అని తప్పు చేశారు. ఓరి ద్రోహి, ఆ విష్ణునామం పలికిన నీ జీవం ఇంకా బ్రతకకూడదు. నేను ప్రహ్లాదునికి మరణదండన విధిస్తున్నాను. జీవము నీవే కదా దేవా, జీవము నీవే కదా, బ్రోచే భారము నీదే కదా, నా భారము నీదే కదా. ప్రభు, ఎంత ప్రయత్నించినా ప్రహ్లాదుడి మరణం సంభవించట్లేదు. ఏదో శక్తి అడ్డుకుంటుంది. నాకు తెలిసి ప్రహ్లాదుడిని ఆ విష్ణువే ఏదో మాయా రూపంలో వచ్చి కాపాడుతున్నాడు అనిపిస్తుంది. మీ సోదరి హోలికా సాయంతో కూడా ప్రహ్లాదుడిని ఏమీ చేయలేకపోతున్నాం. నీచుడా, కులద్రోహి, ఆ మాయావి విష్ణుని నేను వదిలిపెట్టాను. పిలువదాన్ని, కనీసం నువ్వు పిలిచినప్పుడైనా నా ముందుకు వస్తాడో చూద్దాం. మీరు ఎవరినైతే పిలవాలనుకుంటున్నారో ఆయన సర్వాంతర్యామి. ఆయన ఈ సభలో ఉన్న ప్రతి అంశంలోనూ ఉన్నారు. భయపడి బయటకి రమ్మనరా, ఎదుటపడి నన్ను గెలవగలడా, భయపడి నిలిచిన ఈ నేలని అడుగు, నాడుల జీవ జలముని అడుగు, నీ నెత్తుటి వెచ్చదనాన్నడుగు, నీ ఊపిరిలో గాలిని అడుగు, నీ అడుగుల ఆకాశాన్నడుగు, నీలో నరుని హరిని కలుపు, నీవే నరహరివని నువ్వు తెలుపు. మాతంగ భంగి కాదు కవితతి హంతు సంఘాతని దృఢని విడమి జగతి అవములనమై ఎదిగే అవనిగిదే అసని హతి. ఆతతాయుల నిహతి అనివార్యమౌ నియతి. చితహస్తి హతమస్తకారిణ కసమకాసియో క్రూరాసి గ్రోసి హుతదాయకం శ్రులద్రోసి మసిజేయ మహితయం. హిరణ్యకశిప, నీకు ఇది ఎప్పుడు అర్థమవుతుంది? నేనే జగత్తుకు తండ్రినని. బ్రహ్మదేవుడు నా సృష్టి, నేనే సృష్టికర్తను, నేనే భగవంతుణ్ణి. మూర్ఖుడా, నన్ను చూడు. నేను నరుణ్ణి కాదు, మృగాన్ని కాదు, నేనే నరసింహ. అస్తమిస్తున్న సూర్యుని చూడు. నువ్వు పగలు కాదు, రాత్రి కాదు. గృహం లోపల లేవు, వెలుపల లేవు. నువ్వు గడపని ఉన్నావు. భూమి మీద లేవు, ఆకాశంలో లేవు. నువ్వు నా తొడల మీద ఉన్నావు. నా గోడలు బాగా చూడు. ఈ సజీవము కాదు, నిర్జీవము కాదు. వందే కృష్ణం జగద్గురుం, వందే కృష్ణం జగద్గురుం, కృష్ణం వందే జగద్గురుం, కృష్ణం వందే జగద్గురుం, కృష్ణం వందే జగద్గురుం. ఎవరి కోసం అయితే ఆయన ఈ ఉగ్ర రూపాన్ని దాల్చాడో అతనే ఈ క్రూరాన్ని తగ్గించగలడు. నాయన ప్రహ్లాద, దయచేసి నీ ప్రభు కోపాన్ని శాంతింపచేయు. దయచేసి శాంతించండి ప్రభు. చూడండి, అందరూ ఎలా భయపడుతున్నారు. జ్వలత్కరాళ జిహ్వికా తదత్కఠోరదంశ్రికా ప్రదీప్త దిగ్విదిక్తట ప్రచండవహ్నికీలకా నటత్సహస్రశత సహస్ర కోటి కోటి కేసర ప్రభాసమాన భద్ర నారసింహతే నమో